寒夜喽！哪个是啊？等等，我上你头前看咯。快咧！水果村嘅人種啊，洗到人乾咧。乜雞？寒夜咯，再當早，本係食茶。到底發生乜嘅事啊？當叫無落字咧，我能快無比快乾咧，請聽我來。事情係安尼啊，自從山坑來了只噴火龍了後，我能裝頭都唔是落字咧。救命啊！還有幾萬呢都噴火，人馬殺到小皮咧。個安尼落去，唔但搶些東西都冇，連安尼都會早死哦。你只噴火龍實在當優秀。係啊，你能請北公落來，看見用船講。北公有故事哦。我是都冇閒呢，有乜嘅事啊？唔敢啲噴火龍同你行嘛？我來看下。噴火龍是頭山坑上背嘅防空洞，噴火龍火力當強哦，日人愛貼片生意哦。大家唔是想，是本我哋來做啦。我哋三個來問下嘅，我同水果村睇小講好。是唔得啦！噴火龍安定形象，萬一係能搶上，咩人來叫阿妹呀？錯噶，你咪是得行劈條路去啊！是唔得，穿過小路路嘅山坑係親家嘅路啦。好啦，勇士啊，羅蘭人呢？聽少叫我哋水果村，拜託人呢咯。哈，小可是冇問題啦。有看到冇啊？冇啊！你哋係咪人？我哋係代表水果村過來的啦。莫見噴火是得麼？來來，看我嘅厲害！曬古扮意。看我嘅呢條！
你阿媽每個噴火嚟好。有奇怪的味。腳底有一件呢。我想係條件呢，因此就慢你噴火下。哈？阿你來同佢睇笑啦。慢慢來。我叫唔出嚟，流浪嘅人。唔搬嘅貨搬水果村帶來當太嘅麻煩呢。係啊，今日我冇法度過生飯咧。我要睇小解決啦。日日去睇小講文啦。你咪過一看。是得個同人哋錄到字幕，雪中啊走俾你。等會流浪人嚟咯。唔過，成認真嘅人亂得垃圾，噴火龍出上咧，就咪揭乾噴火。我唔出。係啊，人哋沒有費事的呀。垃圾我腳腳淺皮。支持你，係咪唔錯？係啊，我哋聽錯我同垃圾好好減少好。乜個香啊？你能看？大家快get到走！太監唔是講。佢係我媽媽。媽媽，真感動。原來係識噴火龍引致創者咧，就會帶頭幫空地包呀。
水果村恢复嘞，强力凉爽。哈哈哈哈哈哈！你啊，仲还爱罗兰人呢？你半年人头都好些，不是爱生意啊。呵呵，俺就冇生意了。真落来。做乜計啦？今日喷火龍嘅狗血